이러한 이유로 소금에, 특히 천연소금에 관심이 커진 게 사실이며 소금물을 드시는 열풍까지 불고 있는데요. 그렇기에 이렇게 깨끗하고 좋은 천연소금을 챙겨 먹는 것이 정말 중요합니다. 구입이요? 댓글란, 설명란, 네이버 링크를 통해서 하실 수 있습니다. 또는 저와 24시간 언제든지 문자, 카톡, 전화를 할 수 있는 이 번호로 언제든지 연락 주셔서 구입하실 수 있습니다. 오늘은 왜 여러분들이 이 천연소금을 챙겨 드셔야 하는지, 그리고 소금이 우리 몸에 어떻게 중요한 역할을 하는지에 대해 알아보겠습니다.